ఈరోజు రెసిపీ పాస్తా అండి, టొమాటో పాస్తా. ఇది చిన్నపిల్లలు పెద్దవాళ్ళు కూడా బ్యాచిలర్స్కి చాలా యూస్ఫుల్గా ఉంటుంది. ఇది ఎలా తయారు చేసుకోవాలో రెసిపీలోకి వెళ్ళిపోతాం. అందరికీ నమస్కారం. ఉమా స్వీట్ హోమ్కి స్వాగతం సుస్వాగతం. నేను మీ ఉమా. ఈరోజు పెళ్లి రోజు మరి పుట్టినరోజు జరుపుకుంటున్న వారందరికీ నా హృదయపూర్వక శుభాకాంక్షలు. అలాగే మీలో ఎవరైనా మొదటిసారి నా ఛానల్ చూస్తున్నట్లయితే దయచేసి పక్కనున్న ఈ రెడ్ బటన్ని మీరు క్లిక్ చేసినట్టయితే మీకు పక్కన ఒక బెల్ ఐకాన్ సింబల్ అనేది కనబడుతుంది. దాన్ని కూడా క్లిక్ చేయాలండి. క్లిక్ చేసిన తర్వాత ఆల్ అనే నోటిఫికేషన్ కనబడుతుంది కదా, దాన్ని క్లిక్ చేసినట్టయితే నేను అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ అనేది ముందుగా అందుతుంది. అలాగే ఇలాంటి మంచి మంచి రెసిపీస్, మంచి మంచి వీడియోస్ కోసం తప్పకుండా ఉమా స్వీట్ హోమ్ని సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు మార్నింగ్ అప్లోడ్ చేసిన చిల్లీ పౌడర్ లేకుండా ఫిష్ కర్రీ చాలా టేస్టీగా ఉంటుందండి. మీరు తప్పకుండా ట్రై చేయండి. అలాగే ఈ చెన్నై షాపింగ్లో కరోనా చెకప్ ఎలా చేస్తున్నారు మాకు చెన్నైలో, అలాగే చెన్నైలో నేను కొన్న షాపింగ్ ఏం చేశానో అది కూడా చూపించాను. ఒకసారి మీరు చూడకపోతే చెక్ చేసుకోండి. ఈరోజు మంచి మాట ఏంటంటే, అందరం దేశం బాగుండాలని అనుకుంటాం, కానీ ఎందుకో పక్కవాడు బాగుపడితే తట్టుకోలేకపోతుంటాం. నిజమే కదండి. ఈ మంచి మాట నచ్చితే కనుక తప్పకుండా నాకు లైక్ చేయండి. ఈరోజు రెసిపీ చెప్పాను కదండి ఆల్రెడీ, టొమాటో పాస్తా. ఇది చాలా టేస్టీగా ఉంటుంది. అందరూ ఈజీగా చేసుకునే పాస్తా ఎలా తయారు చేసుకోవాలో ఇప్పుడు నేను చూపిస్తున్నాను. నేను 2 కప్పులు పాస్తా తీసుకొని బాయిల్ చేసి ఉంచుకున్నానండి. బాయిల్ చేసేటప్పుడు కొంచెం సాల్ట్, ఆయిల్ వేసుకోవాలి. అలాగే ఒక 5 టమాటీలు నేను ఉడికించుకొని తొక్క తీసి మిక్సీలో వేసి పేస్ట్ అనేది చేసి రెడీగా పెట్టుకుంటున్నాను. ఇప్పుడు నేను ఒక పాన్లోకి 3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలండి. ఆయిల్ మీ ఇష్టం, ఏదైనా వాడుకోవచ్చు, ప్రాబ్లం లేదు. మీరు ఆలివ్ ఆయిల్, సన్ఫ్లవర్, ఒక గ్రౌండ్ నట్ ఆయిల్, కొంతమంది కోకోనట్ ఆయిల్ కూడా వాడుకోవచ్చు. ఇప్పుడు ఇందులోకి ఒక 10 వెల్లుల్లి రెబ్బలు తీసుకొని చిన్నగా కట్ చేసుకున్నానండి, అవి వేసుకుంటున్నాను. ఇప్పుడు ఇందులోకి 1 టేబుల్ స్పూను చిల్లీ ఫ్లేక్స్ వేసుకుంటున్నాను. చిల్లీ ఫ్లేక్స్ అంటే ఏమీ కాదండి, మిక్సీ జార్లో 4 ఎండుమిరపకాయలు మీరు ఇలా బరకగా కనుక మిక్సీ చేశారంటే అదేనండి చిల్లీ ఫ్లేక్స్. ఇప్పుడు నేను పేస్ట్ చేసి ఉంచుకున్నాను కదా, ఇందులోకి నేను ఈ పేస్ట్ని కూడా నేను వేసేసుకొని ఇది బాగా కుక్ చేసుకుందాం. ఈ పేస్ట్ అంతా కూడా పచ్చివాసన పోయే వరకు మనం కుక్ చేసుకోవాలి. ఇందులోకి కొంచెం మనం సాల్ట్ కూడా యాడ్ చేసేసుకుందాం. ఇప్పుడే చూడండి బాగా ఉడుకుతుంది కదా, ఉడికి ఆయిల్ అనేది చిన్న బయటకు వచ్చేస్తుంది కదా. ఈ టైంలో నేను మిరియాల పొడి 1 టీ స్పూన్ వేసుకున్నాను. అది మీ కారం తగ్గట్టు అడ్జస్ట్ చేసుకోండి. ఇది చిన్నపిల్లలు అవి తింటారు కాబట్టి మనం ఎక్కువ వేసుకోకపోవడమే మంచిది. ఇప్పుడు ఇందులోకి నేను 1 టీ స్పూను ఆరిగానో వేసుకుంటున్నాను. మీ దగ్గర ఆరిగానో లేకపోతే వేయాల్సిన అవసరం లేదు, అదేమీ ప్రాబ్లం ఉండదు. అలాగే ఇందులోకి మిక్స్డ్ హర్బ్స్ కూడా 1 టీ స్పూన్ వేసుకుంటున్నాను. ఈ 2 లేవే మేము పాస్తా చేసుకోలేమే అని ఎంత మాత్రం బాధపడకండి, ఏం ప్రాబ్లం లేదండి. మీ దగ్గర కొత్తిమీర ఉందా, కరివేపాకు ఉందా, అవి చిన్నగా కట్ చేసుకొని వేసేసుకోండి, అంతే. ఇది బ్యాచిలర్స్ వంట, అలాగే చిన్నపిల్లలు పెద్దవాళ్ళు కూడా చాలా ఈజీగా చేసేసుకునే వంట కాబట్టి మనం ఎక్కువ ఇంగ్రీడియంట్స్ అయితే ఇందులో యాడ్ చేయట్లేదు. ఇంకా టొమాటో సాస్ 2 టేబుల్ స్పూన్లు వేసుకుంటున్నాను. చిన్నపిల్లలు వంట అంటే కంపల్సరీ టొమాటో సాస్ ఉండాలి కదండి. వాళ్ళు ఏదైనా సరే మనం తినేటప్పుడు బ్రెడ్ కానీ, అలాగే సమోసా కానీ, ఏది తిన్నా, కట్లెట్స్ తిన్నా సరే, నూడిల్స్, ఫ్రైడ్ రైస్ ఏదైనా సరే టొమాటో సాస్ అడుగుతారు కదా. అందుకే ఇందులో నేను టొమాటో సాస్ 2 టేబుల్ స్పూన్స్ వేసేసుకున్నాను. అలాగే ఇందులోకి నేను పాస్తా వేసుకున్నానండి. ఉడికించుకొని పెట్టుకున్నాం కదా, పాస్తా వేసుకొని ఇవన్నీ కూడా బాగా మిక్స్ అయ్యే వరకు మనం బాగా కలిపేసుకోవాలి. ఇవి హై ఫ్లేమ్లోనే ఉంచుకొని ఒక 5 నిమిషాలు కలిపేశారంటే సూపర్ పాస్తా రెడీ అయిపోతుంది ఈజీగా. పిల్లలు అమ్మ ఎప్పుడవుతుంది అని అడిగే లోపలే మనం ఈ పాస్తా అనేది బాయిల్ చేసుకొని ఉంచితే కనుక ఈజీగా 2 మినిట్స్లో అయిపోతుందండి. ఈ పాస్తా రెసిపీ కనుక మీకు నచ్చినట్లయితే తప్పకుండా నాకు ఒక థమ్స్ అప్ ఇచ్చేయండి. అలాగే పక్కన బెల్ ఐకాన్ క్లిక్ చేసేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.